들리시나요? 이 뭔 소리일까요? 이 소리는 아롱이네 집에 장작이 불타오르는 소리입니다. 장작이 아주 빠르게 불타오르는 소리예요. 잘 들어봐요. 시 하는 소리는 수분이 날아가는 소리인 것 같아요. 뚝딱 이렇게 하는 거는 나무가 갑자기 탔을 때 나는 소리죠. 지금 불이 엄청 세게 타고 있는 이유는 며칠 전에 남편이 연기가 위로 빨려 올라가는 신박한 것을 달았기 때문이에요. 그래서 지금 연기가 이렇게 안으로만 돌고 밖으로 나오지 않아요. 그래서 위로 올라가는 거예요. 근데 단점은 뭐냐면 겁나 빨리 탄다는 거죠. 그래가지고 얘네들이 너무 빨리 타면 결국은 저는 또 장작을 해야 됩니다. 나무를 하는 게 운동도 되고 좋긴 하지만 보통 힘든 일이 아니긴 해요. 그래서 남편은 맨날 장작을 좀 아껴 쓰라고 하는데 저는 장작만큼은 아끼고 싶지 않더라고요. 옆에 고구마가 있는데요. 인터넷에서 한입고구마라고 해가지고 샀는데 진짜 한입고구마예요. 진짜 한 입만 먹으면 땡입니다. 불이 약하게 타게 하려면 문을 닫고요. 저 스위치를 끄면 될 것 같아요. 우리 아롱이는 엄마가 사준 곰돌이 장난감을 갖고 놀고 있어요. 여러분들 잘 들어보세요.